동안이 누나 위키위키 유정입니다. 망토는 1살이고 그리고 동만이는 3살이에요. 제가 이번에 SBS 애니멀바와 함께 유기동물 후원 챌린지를 하게 되었는데요. 네. 이번 유기동물 후원 챌린지는요, 조회수가 높을수록 후원을 많이 할 수 있다고 합니다. 그래서 많은 분들이 보셨으면 하는 마음에 유익하고 재밌는 정보 많이 준비했으니까요. 네, 여러분 재밌게 봐주세요. 감사합니다. 저희 아이들의 경기를 보여드리도록 하겠습니다. 자, 앉아. 앉아. 옳지. 엎드려. 옳지. 엎드려. 기다려. 기다려. 만아 기다려. 만아. 조심. 얘들아, 너희 왜 그러는 거야? 망토야. 누나가 그렇게 귀엽니? 망토야, 너 이런 아이였니? 그러지 않았잖아. 망토야. 오, 되게 좋은데? 안녕하세요. 안녕하세요. 안녕. 좀 뭐라고 해야 되지? 망토가 의존도가 엄청 높고 그리고 사회성이 엄청 부족하다고 사회성이? 그랬어요. 이제 도움을 많이 아이들한테 주고 싶은데 어려워하시는 분들이 있을 것 같아서 그분들에게 도움을 드리고자 유익한 정보를 얻기 위해서 네. 선생님을 찾아왔습니다. 아, 네. 잘 찾아오셨습니다. 네. 이게 실제로도 유기견이 생기는 이유를 찾아보면 네. 한 60% 정도가 행동 문제예요. 강아지들은 정상적인 행동인데 사람들이 내 맘대로 안 된다고 행동 문제라고 버리고 이런 경우들이 있어서 저희가 이렇게 기본적인 교육만 해도 강아지들이 훨씬 사람이랑 보호자랑 행복하게 살 수 있다는 걸 보여주면 도움이 많이 될 것 같아요. 네. 처음에 어떤 훈련을 하면 될까요? 저희가 가장 중요한 거는 우리 망토가 스스로 선택하게 하는 거예요. 자기가 스스로 다가가면서 퍼스널 스페이스를 좁혀나가는, 이게 사회성 교육의 가장 첫 번째 중에 하나거든요. 그쵸? 오케이. 보호자한테 다시 돌아오는 거. 네, 그것만 칭찬해 주시면 돼요. 네. 가볼게요. 자, 이때 옳지. 옳지. 네, 좋아요. 옳지. 아이 착해. 아이 착해. 아이 착해. 그 다음에 제가 듣기로는 망토가 아까처럼 세상이를 잘 만난다고 하더라도 이렇게 유리 밖에서 보이는 친구가 있으면 많이 짖는다고 들었어요. 근데 그게 불안을 가진 강아지들이 많이 보이는 행동이에요. 실제로 못 만나면 더 짜증을 내고 화를 내는 거예요. 한번 해볼게요. 우선 제가 먼저. 망토 앉아. 기다려. 흥분도가 올라가고 있어. 한번 해볼게요. 여기서도 자기 스스로 한번 선택하게 해볼게요. 옳지. 잘하네. 기다려. 옳지. 그래서 처음엔 짖을 기회도 안 줘요. 옳지. 네, 좋아요. 망토. 옳지. 옳지. 네, 좋아요. 옳지. 네, 좋아요, 좋아요. 네. 너무 힘들 거라고 했는데 잘하네.
일부러 저희가 자극하는 거거든요. 기다려보세요. 옳지. 오케이. Yes. 제가 항상 강조드리는 게 교육이라는 게 사람만 받아야 되는 게 아니라 강아지들도 사람과 함께 행복하게 살려면 이런 교육을 하면 안 돼도 재밌어요. 네, 꼭 문제가 해결되지 않아도 보호자랑 소통하는 과정이니까. 고생했어. 잘했어. 망토랑 복만이랑 설채연 선생님께 교육도 받았는데요. 저뿐만 아니라 많은 분들이 오늘 이 영상을 보고 많은 도움을 받으셨으면 좋겠습니다. 네, 그러면 많이 시청해주세요. 그래야 후원도 많이 되기 때문에 네, 여러분 많이 사랑해주세요. 감사합니다. 많이 시청해주세요.